ওরা? হ্যাঁ। তোরে যে টিঁয়া দিলাম ওগিন আনিবার লাই, আইনস না তুই? আইন্নি মানি, নানির বেগিন বেগ রেডি গরি রাইক্কি উড়ো। হাইল্লা হাই ফেলাইম দে। আঁর উগ্গো টেনশনত ভুগির বেডা, বুইজ্জস না? এদিন ফেসবুকত মাইফুয়া উগ্গো হডাইলাম দে। হ্যাঁ। তোরে হইলাম দে। এঞ্জেল কি উগ্গো হইল দি। আঁর মাইয়া, বুইজ্জস না? আঁরে এনে হোয়াটসঅ্যাপর ভিতরে ইতির নাম্বার দিনি। কল দিলে না হতা হয়, বুইজ্জস না? কিন্তু ইতিরে দেহা গইত্তে মনে দেহা ন গরে। কোন দিন মাইয়া ফানলা? আঁত্তুন বেডা টেনশন, টেনশন। আঁইও বেডা একজনর লগে হতা হই দি। ইয়া, আছে না? ইবে কি আবার? তুই ন জানস না, আঁই ওগিন অইলে হাইন ন ফাইল্লে, এগিন হাইন ন ফাইল্লে অন্তত পক্ষ টান দেওয়া ফরে। আছে, উগ্গো দামি সিগারেট আছে। তবে চাইস, দুনোজনে কিন্তু মিলি জুলি আস্তে আস্তে টানি টানি হন ফরিবো। তুই ওরা ফোন দি, ফোন দি তাই গিয়ে এত টিঁয়া, আব্বা হতো আনি আনি তোরে দি। মাইফুয়া অক্কলর পিছে এমবি ঢুকাইতে ঢুকাইতে টিঁয়া বেক শেষ অই যারগই। মাচিস দে। মাচিস তো নাই ওদের। এ হাকু, তুই মরদ ফোয়া না মাইফুয়া? মাচিস আছে না বাজি? তুমি তো বউত বড় বেয়াদব না, মাচিস কিল্লা লাগাতে ফেঁসত? পুলিশর ধরা দেওয়া ফরিবো না? পুলিশর ধরা দিম। টোপ আছে না, সাতত দি, মাইনষর। লোডে গাডে মাইনষে মারিবো, সিগারেট তেই না হাইয়ো ধরো। মাইনষর তো টোপ আছে দেহা যার, তার মানে মারলা, হ্যাঁ। যা, যা, হাকু যা। এনে গিয়া আঁরা সিগারেট হাইতে না নবো। আঁরা সিগারেট হাইলে আরে মুরব্বি সন ফান হবো। চলো, চলো, বেয়াদব হাইতে লাগবে দিন আঁরার সামনে। ওয়া যা চাই বেয়াদব, বেয়াদব, আঁরারে ন শিখাইয়ো। যা, যা, আঁরা ভালা মানুষ। মাচিস লাগে তুমি আবার। ছোট থাইকতে আঁরত্তুন চাইর ডবল বেয়াদব আছিলে। ইয়ান নড়ো, আঁই কি হরুম। এহন ইয়ালা হাতুকো। ইয়ালা হাতুকো নতুন মাইফুয়া ন দেখি গিয়া গরি ন ফারি। বাঁশি মাইজ্জে দে হনে? বাঁশি? কিয়র বাঁশি? শীষ দিয়স দে হনে তোরা? শীষ? হনে দিয়স? শীষ আছে দে শীষ দিয়ে দেরি, সমস্যা কি? শীষ আছে দে শীষ দিয়ে সমস্যা। গুরা ন সর, বুড়া ন সর, বেডি ন সর, হার বউ, হার ঝি। এনে শীষ দে, শীষ দিতে মনে হইলে শীষ দি ফেলাবি নাকি? বালার দে। কিয়া? মনে ন হইবো না? আঁরা অইলদি স্বাধীনতা, আঁরা এহন উন্মুক্ত, পাখির মতো উইট্টুম। আঁরাত্তুন জুয়ান, বুড়ো, হাট্টা, আঁরাত্তুন বেক্কিন উচল নিচে, এহন সমান সমান লাদ্দে। তোঁয়ার সমস্যা আছে না? ওরা জুনাইয়ে, তোর বাপ তো ভালা মানুষ, তুই এই ভালা মাইনষর ঘরত অমানুষ হত্তুন অইস দে, লগে রাইক্কস দে লাফাঙ্গা উগ্গো। এ চ, চাচি, উল্টো পুল্টো হতা ন হইয়ো, ইবে লাফাঙ্গা না নাকি সাফাঙ্গা, ইন তোঁয়াত্তুন হওয়া ন ফারের, ইবেরে আঁই চাই চুতি লাগ্গি। উনো, বেশি তেড়ি বেড়ি ন গইজ্জো, বুইজ্জো না? আঁর বন্ধুরে লাগে। এই, এই, হতা সাবধানে হবি, নইলে জুতা দি বাইজ্জে এবার গাল টাল সব নামাই ফেলাইম। তোর বাপর মিক্কে চাইরে এতক্ষণ তোরে কিচ্ছু ন কইদ্দি। এলে বেয়াদব কেন অইস দে? ও, জুতা তোঁয়াত্তুন আছে, আঁরাত্তুন হাইল্লে ঠেঙে ফাল্লার। আঁত্তে ঘরত কুঁড়িয়ালা জুতা আছে। এবার আড্ডি বেড়ে বেড়ে দিয়ুম দে। কি রে, তোরা আল হাত আইছি দে কিল্লা অপমান অইবার লাই নে? তুই সিগারেট দুই টান দি শেষ গর, আঁই চাচিরে চাইর। চাচি, ইতারে তুঁই ন চিনো। আঁই তোঁয়ার ভাইফুত হিসেবে কিন্তু তোঁয়ারে মান সম্মান বউত দি, এহনো দির মান সম্মান। বেয়াদবি ন গইজ্জো, বেয়াদবি গইল্লে চুলর মুট্টি চাই দৌরি আছাইজ্জুম দে ডাইরেক্ট আঁই। চাই দঅ, চাই চুলর মুট্টি। আচ্ছা, ওডো, তোর তো ফারাইল্লা মানুষ, ঠিক আছে না? তুই কিছু হই ন ফারর। আঁই উগ্গো ইংলিশত গাইল দিয়ুম না? আলাতুল শুধু ইংলিশ ন, ফার্সি, আরবি, যেইন ফারস বেক্কিনত। তুই আঁই ইংলিশত গাইল দি। ও হালা, I love you. ওই, আর কি হবি হ? কি হইতাম, অমাইনষর ফুয়া অক্কলর এহন মনে হয় তো জুতা দি বাইজ্জে গাল টাল সব লামাই ফেলাইতাম, এডে আশেপাশে হনো কেউ নাই। এ চ, তোঁয়ার মনে জুতা দি বাইজ্জে মনে হয়, তো আঁর মনে কিন্তু যিয়েন দিতো মনে হয় ইয়েন দি দিম দে আঁই। ইংলিশত হই? দে। I kiss you. তই ইয়েন এরি। তোরে লাক, তোর বাপর মিক্কে চাইরে তোরে এতক্ষণ কিচ্ছু ন হইদ্দি। নইলে, এডে আড়াইল্লে ফারাইল্লে ডাকি ছেঁচা হাবাইতাম দে তোরে আঁই। এ, তোঁয়াত্তুন ছেঁচা হাইতো মনে হর। আর আঁই তোঁয়ারে ইয়েন দি মারি না, এব্বারে ইজ্জত সম্মান উদ্দা মেরি। আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ, নাউজুবিল্লাহ। বুকু বুকু নাক চিবিলে দুধ বাইরিবো। এক্কানা ছাড়া ফুয়া, তুই আঁরে জুতা দেহাইস দে। ও আল্লাহ, ও আল্লাহ, ও আল্লাহ। নাক চিবিলে দুধ বাইরিবো দে। ইতেত্তে আঁর দুই মোবাইলত কমপক্ষে আষ্টুয়ো প্রেমিকা আছে। তইলে? ইতের আষ্টুয়ো প্রেমিকার নাম্বার আঁত্তে এডে আছে। ঠিক আছে, শেষ অনর আগে ফেলাই দিস। ছি, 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 ছি। ইতে বরবাদত গেইয়ে। বাজি আঁই এক্কান আঁর মান ইজ্জত বাঁচাই, বাজি আঁই এত্তুন যাইগই। আল্লাহ, আল্লাহ, আল্লাহ। আরে ছি, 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 বুড়ি রে। ছি, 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 আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ। শোনাইয়ে বদ্দা, তোর ফুয়া শেষ। লাদ্দে। ফইল্লা সাতত, ফইল্লা সাতত সুগত মিদি বুড়ি ফইজ্জে দে না। আচ্ছা, আজি সাত অইতো তোর কি হরুন? বুড়িয়ে মাথা গরম গরি দিয়ে। চল, আঁরা ফুইজ্জে গই হাইয়ে। হতা হারাপ ন হস। চল উডু। ওরে ইতি হনা আঁর বাপরে গম গম হই দিবো না। তোর বাপরে হইলে আর কি দিবো বেডা, দুদিন ভাত ন দিবো দেরি ঘরত। আর কি দিবো? ইয়ে ন ঠিক। আঁর বাপে তো আঁরে দেইত্তারে উডু। দেইত্তারে না? সমস্যা নাই। মাঝে মধ্যে এক্কানা গাইল দে দেরি, গাইল দিলে না হজম গরি ফাইত্তারে আঁই বেডা। সমস্যা নাই। হ্যাঁ। মাল হাইরে যাবি, যত ফিডিবো ফিডক, খালি চোখর মিক্কা ন চাবি দি, নিচর মিক্কা চাই থাবি। আর আঁর বাপর চোখর মিক্কা। তোরে যত মারিবো মারক, মাল হাই গেলি, মাইল্লে এক ফোঁড়া হবর অইতো ন। ওডা আঁই তোর উপদেশটা, মানে কি উপদেশ দেতা আছি দে না? তোরে সবসময় খালি উপদেশ দিম দে, আঁর উপদেশ মতো চলিবি, চাবি জীবনত কাঙ্গালি অই গিস গই। চল। বাপরে দেহাইও দিম, হন্নান দি মারিবো। চল। তুই বুইজ্জো না ইদ্রিস, এহন আঁই এক্কান লাস্ট সলিউশন লইবেল্লাই বুলি আঁই তোঁয়ার হাঁছে আইচ্ছি দে ইদ্রিস। গতবারও মসজিদ লইরে দুনিয়ার কাহিনী। আর আঁরার সমাজর মানুষ সম্পর্কে তো তুঁই জানো অন্তত পক্ষে। গতবার সমাজর মানুষ অক্কলে আঁরে লই যা তা হতা শুরু গরি দিয়ে। আচ্ছা, তুঁই হঅ চাই ইদ্রিস, আঁই এই মসজিদগানর লাই কি ন গরি, আঁরার সমাজগানর লাই কি ন গরি, এই যে আঁরার যে এত বুড়ো বুড়ো ফাঁডা অক্কল আছে, কি গইজ্জি দে আঁরার সমাজর মাঝে? এদিন্নে কুদ্দিচ্চা বড় মাইফুয়া বিয়ে ন অর। আঁই যাই হারাইয়েরে নিজর টিঁয়া ভাঙ্গিয়েরে মাইফুয়ার বিয়ে দি, লাস্টে মাইফুয়ার বিয়ে ভাঙ্গর অবস্থাত গেইল গই। আঁই থিয়াইয়েরে বিয়ার ঠিক জোড়া লাগাই। এহন দেহ ফিরিজ, কি নাম হদে, মসজিদর মাঝে ছউয়া, অন্তত পক্ষে ছউয়া এসি লাগাইলে, তইলে বরাবর মানে এসি কমপ্লিট অয়। এডে মোটমাট আছে তো চারগো এসি, আর দুগো এসি শর্ট। আচ্ছা, মসজিদ ইয়ান, ইয়ান কি মানুষর থাকার জাগা নাকি ইয়ান নামাজর জাগা? ইয়ান তো নামাজর জাগা, আল্লার ঘর মসজিদ হারে হইয়ে। আল্লার ঘর মসজিদ অইলদে এবাদতর জাগা। অবশ্যই। মানুষে মসজিদত যাইয়েরে এবাদত সর্বোচ্চ হতন গরে? 1 ঘন্টা, 1 ঘন্টার বেশি ন। হ্যাঁ। তইলে মসজিদ ইয়ানর মইধ্যে এত এসি লাগন, এত এয়ার কন্ডিশনর মতো গরন, এহন হনো হাম আছে না? এই যে আঁরার সমাজর মাঝে বউত গরিব গইন্যা মানুষ অক্কল, এব্বালা হার, এব্বালা ন হার, রিক্সাওয়ালা অক্কল আছে। ইতারা বউত জন আছে দে গত কুরবাইন্না গরু গোস্ত হাইল দে, এহনো ফইয্যন্ত গরু গোস্ত ফরান খুঁজে দে হাইত ন ফারের। আর তুঁই আছো দে কি, মসজিদত এসি লাগা ফরিবো, মসজিদর টাইলস ইন বদলা ফরিবো, মসজিদর সিলিং লাগা ফরিবো, কিয়া এত দরহার কি? মসজিদ অইলদে আল্লার ঘর, এবাদতর জাগা। মাইনষে যদি হষ্ট গরি এবাদত গরে, আল্লায়ে ইয়ানর নেক আরো বেশি দিবো, সোয়াব আরো বেশি দিবো, ইয়ান মাথাত ন গলে? গলের। ইয়ান গলের, কিন্তু ইয়ান তো আঁরার সমাজর মানুষে ন বুঝে। এক ফোঁটা ফানি ফরিবার আগুদি, গামর ফানি ফরিবার আগুদি হদে, এডে সেক্রেটারি হডে, সভাপতি হডে, ইতারা কি ন দেহে না? আঁরা গামির দি, তারপর মসজিদ মাঝে হদে উগ্গা ইয়া নাই, কিনা হদে, কারেন্ট গেলে কি কি হদে? আচ্ছা, আঁরার সমাজত মাঝে মানে হ ফরিবারত মাঝে এসি আছে, তুঁই হইত ফারো না? হনো ঘরত এসি নাই। এসি নাই। তই আঁর মাইনষর ঘরত যদি এসি ন থাকে, মসজিদত যাইয়েরে কি মাইনষে এত সুখ তুয়াইতো? হারন কি মসজিদ ইয়ান কি, মসজিদ ইয়ান কি ইয়া নে, হোটেল নে, air condition hotel নে, আর যাইয়েরে সুখ তুয়াইতো? আর হতা অইলদে মানুষত্তুন যারাত্তুন নামাজ ফইত্তো মনে হয়, যারা আল্লার হাস বান্দা, যারা নামাজর ফতি যারাত্তুন আগ্রহ আছে, টান আছে এবাদতর ফতি, ইতারা হষ্ট গরি অইলেও নামাজ ফরিবো। সুতরাং আঁর হতা সুজা, এই এসি মেসি বাদ দঅ এহন। গরিব গইন্যা সমাজত যারা আছে, ইতারারে সাহায্য সহযোগিতা গরো। এই এসি মেসি বাদ দঅ। এই সব ফইরে গাট এক্কান হইল্যা অই থাইক্যে, শেওলা আইয়েরে মানুষ উজু বানাইতে যাইত ন ফারে, সরত গরিয়েরে, এদিন আলিয়া বইজ্জার বাপ, সরত গরি ফরিয়েরে কেইল্লা ভাঙি অই। আর উন্দি ফাইপ দিয়ে দে ফাইপ, এডে ফাইপ গিয়া টিউব আছে দে হউয়া, টিউব আছে দে গনা 13উয়া। এক লগে মানুষ, 20 জন মানুষ যদি উজু বানাইতে যায়, লাইন ধরি বইতা ফরে। ফাইপ ইন ঠিক ন গরিয়েরে, হালি এসি লই, এসি লই, এসি লই ফরি থাইলে অইবো না। না ইদ্রিস, হতা তুঁই যেগিন হইয়ো এক্কানও ফেলানোর মতো ন। আঁই তোঁয়ার হতা সব সময় সম্মতি দিই। আঁর হতা সঠিক। আঁর হতা সঠিক দে, মাইনষে আঁরে সভাপতি দায়িত্ব ইয়ান ন দের দে, বুইজ্জো না? তুঁই টেনশন ন গইজ্জো। এই সব আঁরার সমাজ ইয়ান। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা অইয়ে, তোঁয়ারারে ইন্দি ফাই গেইয়ি দি। ইয়া কি আঁরা কি গেরামত থাকিত ফাইজ্জুম না? ও মা, হইজ্জা বাজাইয়ো না আবার হাল্লো? হইজ্জা তো ন গরি বাজি, রাস্তা দি আঁডি যাইলে গুরো গুরো ফেডর ফোয়া অক্কলে টিটকারি মারের। গুরা ন সার, বুড়া ন সার। দেখো না, হোয়ান সামাল দিয়ুম আঁরা হসে। হনে তোঁয়ারে টিটকারি মাইল্লো দে? সুনাইয়া বদ্দার ফোয়া উগ্গা আছে দে জুনাইয়া। ইতে তো আছে আছে, ইতের লগে হন দেশত্তুন হন উগ্গা লই আইচ্ছে লাফাঙ্গা উগ্গা। যত রহম আজে বাজে হতা আছে। যে বেইজ্জতগিন গইজ্জে রাস্তাঘাটে বাইর অই ন ফারির বাজি। এহন কি ইজ্জম? আর কি ভাঙি হইবে তো? জুতা দি বাইজ্জাইয়েরে। আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ, জুতা দি বাড়িবো। আরে ওয়া, এনকা উশৃঙ্খল গইয়ে, ও কি গইজ্জে? ওরে কিয়ল্লা তুঁই জুতা দি বাইজ্জাইবা? ওরে বাইজ্জাইয়ুম হইদ্দে ন তো। ইতারে ঠেঙত জুতা লইয়েরে হদ্দে জুতা দি বাইজ্জাইবো। এ সুনামিয়ার ফোয়া জুনাইয়া হদ্দে? অইয়ো। গিয়া গরো, ও বউ। দেইক্কো? তুঁই যও গই নি, ইবার বিচার তুঁই ফাইবা। তইলে আঁই যাইতাম গই। আচ্ছা, ঠিক আছে, তইলে আঁই যাই গই। I love you. কি I love you, my love you, কি শুরু গইল্লা বা, জুতা দি বাইজ্জাইবা? গিয়া, উইতে হইয়ে দে গিন, এহন হানর ভিতরে বাজের দে। ইতা আরো কি হদ্দে, kiss you. আচ্ছা, ঠিক আছে, বুইজ্জি, বুইজ্জি, যও, যও। মাথা টাথা লড়ি গেই। দেখো না। এসি হন্নে ভালা অইবো? হন কোম্পানির এসি ভালা অইবো ইন তুয়ার দে, হন কোম্পানির অইলে বরফ অই যাইবো ইন তুয়ার দে। আগদ্দি এই সমাজর বদমাশ উনরে ঠিক গরা ফরিবো। সমাজর বদমাশ উন ঠিক ন গইল্লে আঁরার সমাজ ইয়ান নষ্ট অই যাইবোই। আহালিয়া ফরু ফুনিবা দে, ইন্দি অমুক ধর্ষণ অই গিয়ই, অমুক মাইয়াফোয়ারে কিডন্যাপ গরি ফেলাইয়ে, ইন ঠিক ন গরি কিয়রে এসি তুয়ার দে আঁরা হতো। তোঁয়ার হতা একবারে 100তে 100 বেক্কিন সত্য। আরে সত্য দেই তো, আঁরে সভাপতির দায়িত্ব ন দে। সভাপতি তুঁই এবার অইবা। আঁর তো সভাপতি অন ফরিবো। না, তোর তো সভাপতি অন ফরিবো, আঁই সেক্রেটারি থাইক্কুম, তুই সভাপতি থাইবা। আর এডে যেগিন আছে, আঁরার এলাকার মধ্যে যেগিন বেহাতারা চলে দে এইল্লা ফোয়াগিনরে বেক সোজা গরি ফেলিম নালত ঢুকাইয়েরে। আর এহন চলো ভালা হতা অইলদে, এহন সোনাইয়ার হাছে যাইয়ুম, সোনাইয়ার ফোয়ারে কি শিক্ষা গরিবো, নাকি আঁরা শিক্ষা গইজ্জুম হন্নান? চলো। আঁর তো মাথাত ন গলের বাজি অক্কল। গলিবো মাথাত। এই মাইয়া, এই মাইয়া, এই, এক্কে, এক্কে। ওমা, তুই এই গিয়া, তোর বাপর নাম কি রে? আব্দুল হাকিম। ওই আঁরার ফুকপাড়া হাকিম মিয়ার মাইয়া? অয়। ওমা, তোর বাপ তো হত আদবি মানুষ, দেইলে সালাম গরে দূরত্তুন। আর তুই তো দেই একবারে মানে বেয়াদব না, বেয়াদব সেরা না। Oh, I'm sorry, sorry, uncle. How are you? You are good. How are you হদ্দে? তো কি হইতো? ইংলিশ লেহাফরা হদ্দুর গরি গিয়স? How are you হদ্দে? তো কি হইতো? আঁর বাপ ডিক্কা সালাম গইত্তাম হদ্দে না? হ্যাঁ? আজকালকার যুগর মাইয়ালা সালাম ন গরে। তুই কি নেশা টেশা গরস না? ইয়াবা টিয়াবা হাস না? বাইক্কা হতা ন হইয়ো, বাইক্কা হতা ন হইয়ো। কি গরি বাবা হদ্দে? ওরে, বয়স তো। লেহাফরা তো শিখে নিশ্চয়, যেতে how are you দি গেইয়ো আঁরে, তাহলে তো বুঝি যে লেহাফরা শিখে। তো লেহাফরা শিখে যেতে এক্কান আদব কায়দা, ইন শিখা ন ফরিবো না? কিয়া, হাকু? অনে যাইবার সময় তো আঁই কি অনর হোত্তা ধরি টান দিলাম, নাকি অনরে ফাক্কর মারি মাথা ফাড়াই দিলাম? কেল্লা আদব কায়দা? আদব কায়দা মানে ন বুঝস? মনে কর, তুই রাস্তা দি যর। তুই হঅরগান, এই যে ওন্না ফইজ্জস দে, হ্যাঁ। ওন্নান তো সুন্দর গরি, আর এখানে গর উদ্দি ঢাকি দিতে। ইয়ার চোখ ঢাকি আর তুই এনন গরি যর দে, ইবা হনো মুসলিমর মাইয়াফোয়া এইল্লা গরি আর চলে না। হনো মুসলমানে মাইয়াফোয়া অলরে এইল্লা গরি চায় নাকি? হ্যাঁ? হবা দে, আঁই তোর মিক্কা চাই দে, আঁর নিজর মাইয়ার মতো চাই দে। আঁই তোরে চাই দে, আঁর নিজর মাইয়ার মতো। আঁর ঘরর মধ্যে আঁর মাইয়া অক্কল বউত আদবি। আঁর মাইয়া বুলি ন, আঁর এই ফারার মধ্যে মাইয়াফোয়া এরকম তোর মতো তো উচ্ছৃঙ্খল গরি এরে ন চলে। ও হাক্কু, বেশি হই ফেলাইয়ো, কিয়? বেশি হই ফেলাইয়ো। ফারার মাইয়াফোয়া বেক্কে বেক্কিন, তুই যদি বেক্কুনর বাপ অ, আঁরার মা কি তোঁয়ার ঘরত গেইল নাকি? হ্যাঁ? তোঁয়ার মাইয়ারে শাসন গরিবার অধিকার তুই রাখ। আঁরারে শাসন গরিবল্লা আঁরার বাপ আছে। আর তাছাড়া আঁই কেন্ডু কি হাফ প্যান্ট ফিন্দি, সেন্টু গেঞ্জি ফিন্দি আরে আমেরিকার মতো আইট্টি নাকি? এন্ডে বাংলাদেশর ড্রেসই ফরি আঁডির। ইয়ান বাংলাদেশ। এডে ইসলামী স্টাইলে আঁডা ফরিবো, তোর তো মিনিমাম এক্কান উগ্গা হেজাব ফরন ফরিবো। তো মাইয়া হিসাবে তোর তো উগ্গা হেজাব ফরন অইলেও ফরিবো। তুই বোরখা ন ফর। তুই বোরখা ন ফর, তোর হাজর সাথে তোর তো বোরখা ন ফরলে এক্কান হেজাব। ওন্নান দিয়ে যে সুন্দর গরি চলিবি। হুন, তোরে এক্কান হতা হই। আঁই উগ্গা মুরব্বি মানুষ তো। তোর বয়স অইয়ে, তুই বিয়া লাইগ্যা অইয়স, 2 দিন বাদে তোরে বিয়া দিবো, তুই ফরর ঘরত যাবি। এহন যদি সুন্দর গরি ন চলস, মাইনষে যদি হবর লদে, ইতার মাইয়াউয়া কেন, ইতার মাইয়াউয়া কেন, মাইনষে তোর নামে ভালো রিপোর্ট দিবো না? মাইনষে ন দিলে ন দিবো, কিন্তু অনে ভালা রিপোর্ট ন দিবান দে ইয়ান আঁই বুঝি, আঁই বুঝি ফাই। এই ফারাত যদি আঁর হনো শত্রু থাকে, একমাত্র অনে আছন দে। হুনন চাচা, নিজর মুখে হইতা লাইগ্গুন দে, 2 দিন ফরে বিয়া দি ফেলাইবো। অর বাড়িত যাইলে অর হতা মতো চলন ফরিবো। আর তাছাড়া যদি এই বয়সত যদি এক্কানা স্বাধীনতা অবলম্বন ন গরি, আর হত্তে গইজ্জুম? আঁই কি আইজো অনর মতো বয়স অইয়ে না, এনে উক্কুর উক্কুর নামাজ কালাম ফইত্তাম? বাইক্কা ফরামর্শ ইন আঁরে ন দিয়ন। বেয়াদব মাইয়াফোয়া। আইয়া শরম নাই। তার বাপ হত ইজ্জত গরে, দেইলে আতবার সালাম গরে, বেয়াদব মাইয়াফোয়া। না, দেশ একবারে ধ্বংস অই গিয়ে গই। এই স্বাধীনতা দিতো যাইয়ারে, অতি স্বাধীনতায় দেশ একবারে ধ্বংসর ফথত গিয়ে গই। না, এগিন যেহন এক্কান বিহিত গরন ফরিবো, নইলে সমাজ দেহি যেতা তো উমিক ফরি যার গই, ধ্বংসর ফথে যার গই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আঁরা যাইদ্দে অনর হাছে বাজি। অবাই না, তুই কেন আছস? আমার বালা থাকতে দেন না বাজি। এই, তুই অত ফানহানা ছাড়ি দিবি হইলি যে, নয় না? ছাড়ি দিবল্লা খুব চেষ্টা গরছিলাম, কিন্তু এলাকা গন্ধ গিয়ে তো, গন্ধর ঠেলায় ফান হা ফরে বাজি। ও, গন্ধ গিয়ে গই তো। তুই অবাই না হতা ঠিক কইয়স। এ এক্কানা আগে আব্দুল হাকিম মিয়ার মাইয়া কি যে জানোস নি? গর মধ্যে তো ওন্না নাই, ওন্না ইয়ান দিয়ে যে চোগত, এঙ্গুরি এঙ্গুরি আঁডের দে। আঁই হইদ্দে, ওবা, ওবা বাজি, তুঁই হার মাইয়া, হইলো। হ্যাঁ, তুঁই যে ওবা, উগ্গা ইয়াং মাইয়া, যুবতী মাইয়া, বিয়া লাইগ্যা মাইয়া। তোঁয়ার তো মিনিমাম হেজাব, তুঁই যদি বোরখা ন ফরো, হেজাব ফরিয়ারে আঁডিবা তো। আর এক্কান ওন্না তুঁই গর উদ্দি দিবা। ইয়া, হত তোঁয়ার কাম অইছে কি? আঁই কি তোঁয়ার শার্ট ধরি টান দিই নে? এলাহাতে আসলে অবাই নে গন্ধ গিয়ে। অমো গন্ধ বাইরর দে, তোঁয়ার ঘরত তো বাজি। আঁর ঘরত কিল্লা গো? জুনাইয়া ইবা হার ফোয়া? জুনাইয়া আঁর ফোয়া। আহা, ফোয়া জন্ম দিয়ো ঠিক আছে, কিন্তু ফোয়ারে সুশিক্ষায় শিক্ষিত গরাইত ন ফারো। এই যে আব্দুল হাকিমর মাইয়ার হতা হইলা, এই আব্দুল হাকিমর মাইয়া ফোয়া টাইয়া ফোয়া ইন বেগ্গুন উচ্ছৃঙ্খল চলাফিরার ফিছনে তোঁয়ার ফোয়াই একমাত্র দায়ী। মন্টিয়ার বউ, মন্টির বউয়ে হতন আগে আঁরারে বিচারগান দি গেল দে, মন্টির বউ উগ্গো বয়সে তার কি হালার বয়স তো অইবো অন্তত পক্ষে, মার বয়সে নয়। তোঁয়ার ফুয়া ইয়াবা হায়, বাবা হায়, গাঞ্জা হায়, ফেন্সিডিল হায়, তারফরে মদ গাঁজা হায়, বিভিন্ন মাইয়াফুয়া অক্কলরে কুপ্রস্তাব দে, মাইয়াফুয়া অক্কলর লন্ডা লন্ডি গরে। তুঁই অমো অবাজি মো বলি কিছু হইত ন ফারি। তোঁয়ার জাগাত যদি অইন্য কিয়ে থাইতো, আঁই তো ইতারে ন মাইত্তাম, আগদ্দি ইতার বাফরে মাইত্তাম দে। ভাইগ্য ভালা মো গিয়ে আঁর মার ভাই অইয়ো কিছু হইত ন ফারির দে। যা, অ ভাইনে, অ আখেরি। জি মামু। এহন আঁর ফুয়াইনে আঁই একটু একটু বারে উন্নি। আঁই ইতারে তো ঘরর মইধ্যে ঠিক দেখি। ঠিক দেখো, ইতে চুলর সাইজ তুঁই খিয়াল গইজ্জো না? ইতে চুলর সাইজ দেখিলে তো মনে হয় দে, ইতে উগ্গো টাউট। ইতারে আঁই হই, হাজে অদুনে তো চুলিন কিয়া লাম্বা গরি ফেলর? হদে আব্বা, আঁই এহন ব্যান্ডত যোগ দিতে হদে। ব্যান্ডর মইধ্যে হদে, অনে হদে ওয়েস্টার্ন গান চলতে হদে, ইন আঁই প্রশিক্ষণ লইজ্জি, এ হতা লইয়া না হইয়্যে। আমি ব্যান্ড ট্যান্ড এইসব ইন ন বুঝি বাজি। তোঁয়ারা অইলা দে সমাজর মোটামুটি সুশীল মানুষ। তোঁয়ার ফুয়া যদি এইল্লা অয়, কুলাঙ্গার অয়, তইলে তোঁয়ারত্তুন তো আঁর মনে অদ্দে তোঁয়ার জাগাত অইন্য কিয়ে থাইলে আত্মহত্যা গরি মরি যাইতো, কারণ তুঁই উগ্গো ফুয়ারে শাসন গরি ন ফারর। এই যে আঁরার সমাজ ইয়ান এতদিন খুব ভালা আছিল, কিন্তু ইদানিং ধরি সমাজ এব্বে নষ্ট অই গিয়ই। এই ফুয়া ছা উনরে যদি আঁরা এহনত্তুন যদি কন্ট্রোল গরি ন ফারি, এ সমাজ এব্বেরে বিশৃঙ্খল অই যাইবো বাজি। সমাজত শুধু মসজিদ থাইলে ন অইবো, ঘরে ঘরে মসজিদ থাইলে ন অইবো, মানুষও সভ্যতা অওয়া ফরিবো। বাজি, এহন হতা অইলদে আঁইও মসজিদ কমিটির সভাপতি। আঁর ফুয়া যদি এরকম কুলাঙ্গার অই যাগই, আঁর ফুয়া যদি ইয়াবা মাদক এইসব ইন সেবন গরে, তো আঁই এনে শেষ। আর তাছাড়া তো আঁই আঁর ফুয়ারে আঁই তো একা কন্ট্রোল গইত্তে ফাইত্তাম ন। তোরা তো, তোরা যুব সমাজ। তোরা যদি অ ভাইনে, অ আখেরি, তোরা যদি বেগ্গুনে অত্তরে আঁরে সাহাইয্য গরস, আঁই শুধু আঁর ফুয়া ন, আঁর ফুয়ারে দি আঁই শুরু গইজ্জুম, এই সমাজত্তুন কিভাবে এই ধরনর ইনরে নির্মূল গরন ফরে, ইনরে তোরাত্তে আঁর অঙ্গে সাহাইয্য গরন। তুঁই যদি ন ফারো, তইলে আঁরার আতত ছাড়ি দো। অবশ্যই ছাড়ি দিয়ুম বাজি। আঁর তো বয়স অই গিয়ে, আঁই তোরার আতত ছাড়ি দিয়ুম, তোরা উদ্দা বেগ্গুনে মিলিয়ারে আঁর ফুয়ারে মানুষ গরিবি এবং এই সমাজর মইধ্যে এই কুলাঙ্গার ইগুনরে মানুষ গরিবি। মানুষ ন, শায়েস্তা গরি ফেলাইয়ুম দে আগদ্দি। অয়, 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 আঁই আছি। আঁই আছি বাজি। ঠিক আছে, অমো, তুঁই আঁরারে সাপোর্ট গইল্লে, আঁরাত্তুন আর হনো ইয়া নাই, ডর ভয় নাই। ডর ভয় নাই। তুঁইও বুঝাইবা, যদি ভালা অয় আর কি। তইলে উন, যদি প্রয়োজন অইলে আঁর ফুয়ারে আইনর আতত তুলি this. আইনর আতত তুলি দি, আঁই আঁর ফুয়ার বিরুদ্ধে সাক্ষী দিয়ুম। ঠিক আছে, অমো। ঠিক আছে, অমো। খুশি অইলাম, অমো। তুঁই সলিড মানুষ। আসসালামু আলাইকুম। অমো, মসজিদত দেহা অইবো। অ, মসজিদত দেহা অইবো। না, যাইতাম ন আর ইক্কে। এহন বাড়ি বুঝি যাইয়ুম দে। ওডো, হ্যাঁ? জুনাইয়ে, তোর ফিছে এত টিঁয়া হরচ গরি তো আঁর লাভ নঅর, তোরে এত ভালা ভালা ব্র্যান্ডর মাল হাবাইর, কিন্তু তোরে দেইখতে লাগে দে গামখোরর মতো। গামখোর? আরে না, আঁর বাপ সুনামি তো হনো কিছুর অভাব আছে না বেডা। তোরে লাতি লাতি দুই ডিম হাবাই ন ফারে তোর বাপ। মাইনষে হদে ওডা কি রে ওডা? তুকার মতো করু, তোর বাপ তো ওডা শরীল টরিল আছে। কি রে ওডা, শয়তানের ফাত্তর মারা ফাল। এ, আগিয়ে, আয়, আয়, আয়। সুনামিয়ার ঠ্যাং বাড়াই, সুনামিয়ার হল্লা বাড়াই। কি রে, তুই কা দূর হ। কি রে, কি রে, কি রে? হ্যাঁ? তুই গরম কই গেছ? গরম কই গে মানে? কি রে? তোর বাপে তো আঁরে বেইজ্জত গরি ছাড়ি দিয়ে। আঁর বাপ? আঁরে ডাইরেক্ট লেন্ডা বানাই ফেলাই। হ্যাঁ? তুই ক, ছি, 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 বেড়াই যাবা না। তোবা, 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 তোবা। এই! কি রে ওডা? আঁর বাপ ঘরত বাইরে না, তুই আঁর বাপরে উচিত জবাব কেন দস? আঁর বাপরে গাল টাল ফাড়াই, হান টান ফাড়াই ফেলতে উড়ি। তোর বাপরে জবাব দি মানে তোর বাপরে আঁই হর কুলন ছাড়া, এনে ছুলি ফেললি, ছুলি ফেললি। এনে তো বড় বেয়াদবি টেয়াদবি ন গরস আবার। কেন বড় বেয়াদবি? তোর বাপে তোর মতো অজাবিনরে শিক্ষা ন দি, আঁরে বলে শিক্ষা দিতো আইদ্দে। আঁই এব্বেরে ফুতরে, এব্বেরে জিক্কে কুড়ে যাইলে চুলে, এই, এই। আচ্ছা, আচ্ছা, আচ্ছা। আর ওরে, আঁর বাপ অইলদে আসল বেক্কল। নিজর ফুয়ারে ঠিক ন গরি, ইতি আরেকজনরে হদ্দে, ইতি কি গিয়া ফাইবো না? আক্কল না দিতে রে, ইতি বেক্কলর মতো। ওরো, ইবে কি তোর গোডা বছর সে টিয়া ফিডিলো কি তুই ঠিক অবি নি? তুই তো পুরা বেহা বেহা অই গিয়স। তোর তো আর ঠিক গরন যাইতো নু, ইতালা ঠিক ন গরে দে। তুই তো সোজা। হনো সোজা? তুই তো সোজা। হ্যাঁ, আবুল কালাম টুক্কনের ফুয়া, তুই তো সোজা। তুই কি লান্ডে বেহা বুতুর আইসুস দে? যা না। আঁই তো বেহার সর্দার, কেনলে? ওটা ন চিনে ফারলাম। আচ্ছা, বাদ দে, হেপি নি, বাদ দে। তোল্লাই আঁই পলিথিন ভরি হদিক্কিন জিনিস রাক্কি, বুঝছস না? তুই বই বই টানিবি। ইয়া গাঁজা আনিবি হলি দি রেল স্টেশনত তো হাত তো আইনুস না। ইতে বলে গিয়া, ওই মানি ব্যাগ টান দিতে যাই ধরা পড়ি গণপিটত মারা গিয়ে বলে হদ্দে। হরে, বার্মাত্তুন কেলে বলে বাংলা মদ আইনুস? এগিন হতা, আরো দুনোজনে টেস্ট গরি ফেললি, টেস্ট গরি। ভালা ন লাগে, ভালা ন লাগে। তোর পড়াই হাইবার পরে ভালা লাগে না, এক্কান হাবা শুন। ইয়ে ন, আচ্ছা, লাকুড়ু। আঁই তো টেনশন গরি, তোরে ব্র্যান্ডর মাল হাবাই, দামি দামি মাল হাবাই, তুই এহন পলিথিনর ভিতরে কি এক্কান ফুত ফুত কি হলি দি? আবুল কালাম টুক্কুইনার ফুয়া। ওই দে সুনামি। এই চুপ। হানত আর দে এক্কান হতা হই তোরে। মুতানি মত ইবে মুতি লাক্কে দে পলিথিনর ভিতরে হাবাইম দে। ওই, বেশি মজা, বেশি মজা। ও বাপ, এদিন এক ফেক্কাই দিয়া, বুঝছস না? দেখ, লড়ি ন ফারির দি। সেই রকম মজা না? Gym, gym, gym. এগিন হাইবার ফরে তিতা মিতা লাইবো না, না? তিতা লাগতো না, ইন হাইবার ফর বহুত ভালা লাইবো। লাগিবো স্বপ্নর ভিতরে আকাশত উড়ির, লাগিবো স্বপ্নর ভিতরে বাতাসত উড়ির, লাগিবো স্বপ্নর ভিতরে মেডের নিচে গলাইগে। আগে হাবাই ল, তারপরে হতা। ওডো, হাবাই দে, হাবাই দে। উন্দে, উন্দে, মাইনষে চল, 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 চল। দেইক্কো না ইবা কেন বেডা? কল দিদ্দে কল ন ঢুকের। ইবা মোবাইল হডে রাখে দে। এ মাইল্লা ফেরার বেডা ইবা দে আর ন ফারির দে। ফতিদিন ফতিদিন একই হাণ্ড, ফতিদিন ফতিদিন একই হাণ্ড। বেকে ভাত হাবিলে আঁত্তু তাল্লা বুড়ো ন হাইয়েরে বই থাকান ফরে। ভাত আঁই হাইলে দুম দুম আঁরে কিলাকিলি গরে। ইন কি ফত্তিন ফত্তিন মনে হয় না? ও বাজি, আর অশান্তি ভালা ন লাগের। নাকি এন গইত্তে গইত্তে হন্দিন গুইস্যা উইল্লে এ সংসার একবারে ছাড়ি যাইয়ুম গই দে। কল দিতে কলও ন ঢুকের। অন্তত কল গত্তে রিসিভ গরা ফরে। না, ভুক লাগে তো, এতল্লা উল্টা পাল্টা হতা হইর দে। হেই, আঁর মাথা হারাপ, আঁই এক্কান লেইট্টুম, এদিকে হতা ন হইস, তোর ভাত তুই হাই এনে ঘুম যা, যা, ফরি থাক, যা। তুঁই কি হইতে লাগো? আঁই তোঁয়ার লাই ন হাইয়েরে বই থাকি, তুঁই হত্তে আইবা, তোঁয়ার উয়ারে বই হাইয়ুম। উগ্গো মানুষর ভিতরে তো রোমান্টিক আদর মায়া মমতা কিছু থাহে। তোঁয়ার ভিতরে আঁই বিয়ার ফরত্তুন কিছু ন ফাইলাম দে। ইয়া, কিছু মনে ন গইল্লে তোঁয়ারে এক্কান হতা হইতাম আঁই। কি হতা? আসলে কি তুঁই আঁর লই সংসার গইত্তো চঅ না? হে, সংসার টংসার। সংসার সংসার ইন বানা রাখতুন। আঁই বন্ধু বান্ধব লই ব্যস্ত আছি। অনে সংসার টংসার গইত্তো মনে অইলে তোরে হইয়ুম। তুই এহন এদিকে ন হইস, যাই এনে হাই লই গই ফেট ভরি এনে হাই এনে একবারে সেট্টা ফারি ফাঙ্কার নিচে ঘুম যাবি যা। আঁর দ্বারা সংসার টংসার ইন সম্ভব না। তাছাড়া আঁর তো এক্কানা বিশ্রাম গরা ফরিবো। এই! তুঁই আজিয়া কি হাই আইস্যো দে? তোঁয়ার চোখ টোক কিয়া লাল অই গিয়ে গই, হ্যাঁ? আঁর চোখ টোক লাল অই গিয়ে দে। চোখত মি দুই ফোকর বাহা বাইনতো চাইল দে, দুরা দি দি। হ্যাঁ না? উহুগে বাহা বাইনতো চাই দে না? অয়, অয়, অয়। উহুগে চুগর মাঝে বাহা ন বাঁধি, উজ্জান বরাবর কে বাহা ন বাঁধের? আচ্ছা, এই মাথা খারাপ ন গরিস, এহন আঁর মাথা খারাপ অই যায়। ভাজি। আঁই বুঝিত ফাইজ্জি। আঁই আর তোঁয়ার এই সংসারত থাইতাম ন। তুঁই তোঁয়ার সংসার লই ফরি থাকো, আঁরে টিয়া দি আঁত্তু মন জুড়াইতো ন। আঁই যদি এক্কেরে ভালোবাসা ন ফাই, আঁর বাপ মায়ে কি আঁরে হাবাই ন ফারি, তোঁয়ার এডে বিয়া দিয়ে দে নে? তোঁয়ার মায়া মমতা ন ফাইলে? আরে যা, যা, যা। মানুষ। ঘুম যাইতে দে। বউত না, ভালা ন লার, বাজি। দে। দুনিয়াদারি আর শান্তি, ভালোবাসা। আব্বা, কি অইয়ে? কি অইয়ে? কি? আব্বু, কি? আব্বু, কি অইয়ে? হ্যাঁ? আব্বু, কি হন? কি অইয়ে তোঁয়ার? তুঁই এনকা গইত্তে লাগো? আব্বা, আব্বা, হ্যাঁ, কি? আঁরে বাঁচো না, আব্বা। কিয়া, কি? আব্বা, আঁই স্বপ্ন দেইক্যি দে, আব্বা। আঁই আব্বা, হনমিক্যা ফথ ন দেহির, হালি দুরির, হালি দুরির। ফিছদি বড় বড় বিল্ডিং অল ভাই ভাই ফরের। আব্বা, বিল্ডিং চাইরমিক্যা গাড়ি টাড়ি, দুয়ান উড়ি লই যারগই। আব্বা, আঁই উদ্দা আঁর বন্ধু, দুনোজন দুইট্টা আছি, দুইট্টা আছি। আব্বা, হঠাৎ সামনে মেডি ফাঁক অই। কিন্তু বইয়ো। মেডি। হ্যাঁ, তারপর? সামনে মেডি ফাঁক অই গিয়ে। আঁরার যাইবার রাস্তা নাই। আঁই উদ্দা আঁর বন্ধু বাবুইয়ে হের ভুতর ঢুকি গেই। আব্বা, আঁরার নিশ বন্ধ অই যার, আঁরার নিশ বন্ধ অই যার, আল্লাহ, হন চিবি ধরের আঁরে। আল্লাহ, তুই ন ডরাইয়ো, তুই ন ডরাইয়ো, আঁরা আছি, আঁরা আছি। আব্বা। অফুত, আল্লাহ আল্লাহ গর। আল্লাহ আল্লাহ গর। লাদ্দে। আঁর মনে অদ্দে কিয়ামত ন, কিয়ামত ন। আল্লায় তোরে হেদায়েত গইজ্জে দে। তুই তো অফুত আঁর অবাইধ্য অই গিয়স গই। সে তুই তো এলাহার মধ্যে অবাইধ্য অই গিয়স গই। দুনিয়ার এলাহার মানুষ আঁরে সম্মান গরে, কিন্তু আজিয়া আঁরে বেগ্গুনে ছাত তুলি দিয়ার। হ, তোর ঘরর মধ্যে এই অবস্থা, তোর ফুয়া সমাজ নষ্ট গরি ফেলার। তুই আঁর হতা ন হুনস। ইয়া আল্লাহ, আল্লাহ তোরে এই খোয়াবর মধ্যে ইন দেহাইয়ারে, তোর মনর মধ্যে ডর ঢুকাইয়ারে, তোরে হেদায়েত গইজ্জে দে অফুত। ও, তোঁয়ারে বউত দিন ফইয্যন্ত আঁই বুঝাইয়ি, তুঁই আঁর হতারে গুরুত্ব ন দঅ। তোঁয়ার বাফরে গুরুত্ব ন দঅ। আঁর বৌমা, আঁর বৌমা ইতার বউর বাড়িত যাইত ন ফারে, হত গরি হই যে এক্কানা বাফর বাড়িত ঘুরি আইয়ো। আব্বা, কেনে যাইয়ুম? আঁর মা বাফে ইনসাল্ট গরে গরে, ফারা প্রতিবেশী গরে। আব্বা। আলহামদুলিল্লাহ, আল্লায় তোঁয়ারে স্বপ্ন দেহাইয়ে দে নয়। আল্লাহ মনে অয় নিজ আতে তোঁয়ার মনর মাঝে দে রহমত দিয়ে দে। আল্লাহ, তোঁয়ার দরবারত আলহামদুলিল্লাহ। আল্লাহ, আচ্ছা, ভালা গরি দঅ। ফুত, ও বউ, আজান দে, আজান দে। এ আল্লাহ, ও ফুত, চল, মসজিদত চল। আব্বা। আব্বা, অনর হাছে এক্কান দায়িত্ব, আঁর মাইয়া হিসাবে। অনর ফুয়ারে মসজিদত লই যাই সুন্দর গরি অজু গরাই, তওবা গরাই, আজিয়াত্তুন নামাজ শুরু গরন। আব্বা, আঁই বুঝিত ফাইজ্জি, আঁই তোঁয়ার হতা ন উনি, এই সমাজত মইধ্যে তুঁই নেতৃত্ব দিতে লাইগ্যো, তুঁই একজন সম্মানী মসজিদ কমিটির মানুষ। আসলে অনে নিজে মসজিদ কমিটির অই, আঁই ফুয়া অই দি কুলাঙ্গারর মতো চলাচিত্র। আব্বা, অনে মান সম্মান নিজর ভুল নিজে বুঝিত ফাইজ্জো দে ইয়ান আলহামদুলিল্লাহ। এই যে আবু, আজিয়া তুই যিন গরর, ইনর জবাব আঁই বাফ, আঁত্তু আগে ইনর জবাব দেওয়া ফরিবো। আল্লায় যে এক্কান হেদায়েত গইজ্জে, ইখানে যার বিনা, চল, আব্বা, চল, আজি তো আঁই নামাজ সালাম ফইজ্জুম। চল, আব্বা, আঁই এখান থাকি। আলহামদুলিল্লাহ। চল।